హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఈరోజు మనం చంద్రయాన్-3 ఉపగ్రహానికి సంబంధించి కొన్ని ఇంపార్టెంట్ అప్డేట్స్ గురించి తెలుసుకుందాము. అలాగే ఈ ప్రయోగం అనేది మనకు శ్రీహరికోటలో నుంచి ప్రారంభించనున్నారు. సో ఈరోజు మధ్యాహ్నం ఈ రాకెట్ ప్రయోగం అనేది లాంచ్ అవ్వడం అయితే జరుగుతుంది. అలాగే మనం యొక్క వీడియో తీయడానికి మెయిన్ రీజన్ ఏంటంటే అసలు ఎక్కువగా మనము శ్రీహరికోటనే ఎందుకు ఎన్నుకుంటున్నారు రాకెట్ ప్రయోగం కోసం, అలాగే ఎక్కువ రాకెట్స్ సక్సెస్ అనేది శ్రీహరికోటలోనే ఎందుకు జరిగాయి, అలాగే ఈ ప్లేస్కు సంబంధించిన కొన్ని ఇంపార్టెంట్ అప్డేట్స్ అలాగే ఫ్యాక్ట్స్ గురించి మనము ఈ వీడియోలో తెలుసుకుందాము. సో స్కిప్ చేయకుండా చివరి వరకు చూడండి. అలాగే ఇంకేమైనా మీకు డౌట్ ఉంటే కామెంట్ చేయండి. అలాగే తప్పకుండా ఈ వీడియోని అయితే లైక్ చేయండి. సో ఇంక మన టాపిక్లోకి వెళ్దాం. శ్రీహరికోట ఒక రాకెట్ కేంద్రం. సో ఇది మనందరికీ తెలిసిందే. సో ఇక్కడ చాలా రాకెట్స్ అయితే ప్రయోగించారు, చాలా సక్సెస్ రేట్ ఉంది. అలాగే ఈరోజు ఇంపార్టెంట్ థింగ్ ఏంటంటే చంద్రయాన్-3 కూడా ఈరోజు ప్రయోగించనున్నారు. సో దీనికి సంబంధించిన అన్ని ఏర్పాట్లు అయితే పూర్తయ్యాయి. అలాగే కౌంట్ డౌన్ కూడా స్టార్ట్ అయిపోయింది. సో కాకపోతే మనం ఈ వీడియోలో తెలుసుకోవాల్సిన ఫ్యాక్ట్స్ ఏంటంటే సో ఇక్కడ మెయిన్ రీజన్ ఏంటి, ఇక్కడ లాంచ్ చేయడానికి రీజన్స్ ఏంటి, ఇక్కడున్న వాతావరణ పరిస్థితులు ఏ విధంగా ఉంటాయి, సో ఎలాంటి అడ్వాంటేజెస్ ఉంటాయి, సో వాటి గురించి మనము ఈ వీడియోలో తెలుసుకుందాము. సో ఇక్కడ ఫ్యాక్ట్ చూసుకుంటే మనకు భూమధ్య రేఖకు శ్రీహరికోట దగ్గరగా ఉండడం వల్ల ఈ రాకెట్ లాంచ్ చేయడానికి చాలా వీలుగా ఉంటుంది. అలాగే రాకెట్ గంటకు 1440 కిలోమీటర్ల అదనపు వేగం కలిసి రావడము. నెక్స్ట్ ఒకవైపు బంగాళాఖాతము, మరోవైపు పులికాట్ సరస్సు కూడా ఉంది. నెక్స్ట్ విస్తీర్ణం చూసుకుంటే మనకి 43,360 ఎకరాలు విస్తీర్ణం అయితే శ్రీహరికోటలో అయితే ఉంది. అలాగే పరిసరాలు జనసంచారం లేకపోవడం కూడా ఒక అడ్వాంటేజ్. నెక్స్ట్ రోడ్డు, రైలు, జల రవాణా సదుపాయం కూడా ఉండడం వల్ల ఈ ఏర్పాట్లు చేయడానికి, అలాగే మనము ఈ ఏదైతే రాకెట్స్ని కానీ తీసుకుపోవడానికి, అలాగే దీనికి సంబంధించిన వస్తువుల్ని కానీ, అలాగే స్టాండ్స్ని కానీ, సో అలాగే దీనికి సంబంధించిన రాడర్స్ని కానీ తీసుకోవడానికి మంచి సదుపాయం అయితే ఉంది. అలాగే దీంతో పాటు ఇక్కడ వాతావరణం కూడా ఏడాది మొత్తం ఒకే విధంగా ఉండడం అయితే జరుగుతుంది. సో ఇది ఫ్రెండ్స్ దీనికి సంబంధించిన ఫ్యాక్ట్స్. సో ఇక్కడ మెయిన్గా మనం చూసుకుంటే రాకెట్ ప్రయోగం చేసేటప్పుడు మేబీ కొన్నిసార్లు ఏమైనా టెక్నికల్ ఇష్యూస్ వల్ల ఫెయిల్ అయితే సో ఆటోమేటిక్గా పరిసరాల్లో ఎక్కడ పడకుండా సో సముద్రం ఉండడం వల్ల అక్కడ పడే ఛాన్స్ అయితే ఉంటుంది. అలాగే విస్తీర్ణం కూడా చూసుకుంటే 43,000 ఎకరాలు ఉండడం వల్ల సో ఈ రాకెట్ ప్రయోగాలు చేస్తే సో ఎలాంటి ప్రాబ్లం కూడా ఉండదు. అలాగే వాతావరణం కూడా మంచిగా ఉండడం అనేది చాలా ఇంపార్టెంట్. సో దాంతోపాటు ఈ రాకెట్ ప్రయోగం చేసే ప్లేస్ అనేది మనకు భూమధ్య రేఖకు దగ్గరగా ఉండడము, అలాగే రాకెట్ యొక్క స్పీడ్ కూడా కలిసి రావడం అనేది చాలా అడ్వాంటేజ్ తీసుకుంటారు కదా. సో అందుకని ఇక్కడ ఎక్కువగా రాకెట్ ప్రయోగాలు చేయడానికైతే ట్రై చేస్తారు. ఎందుకంటే ఇలాంటి ఫ్యూచర్స్ అడ్వాంటేజెస్ ఉన్నాయి. మెయిన్ ఎన్విరాన్మెంట్ అలాగే భూమధ్య రేఖకు దగ్గరగా ఉండడం వల్ల మనకు ప్రయోగాలు కూడా సక్సెస్ అవ్వడానికి అయితే కారణాలు అయితే ఉంటాయి. సో ఇది ఫ్రెండ్స్ ఈరోజు ఫ్యాక్ట్స్. సో ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. సో తప్పకుండా ఈరోజు చంద్రయాన్-3 సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా మనమందరూ కోరుకుందాము. సో నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. అంతవరకు స్మైలింగ్. హ్యావ్ ఎ నైస్ డే.